ตัมมาดิฐิเนี่ยมิจฉาดิฐิจ้ะဒီစကလုံးကမူရင်ကတော့ဘုရားဘာသာမှာတောင်းတဲ့စကလုံးပဲသို့သော်တခြားဘာသာတွေကလည်းဒီစကလုံးကိုယူပြီးတော့တောင်းကြတယ်သမ္မာဒိဋ္ဌိမိစ္ဆာဒိဋ္ဌိဆိုစကလုံးအရာထဲမှာလည်းတောင်းနေတဲ့စကလုံးတစ်ခုပဲသမ္မာတို့မိစ္ဆာတို့ဆိုစကလုံးကိုနောက်ကဒိဋ္ဌိဆိုတဲ့စကလုံးကိုရှေ့ကအတိတ်ပဲနဲ့ထိမ့်ပေးထားတဲ့သဘောမျိုးပဲ။တမ္မာဆိုတာမှန်ကန်တဲ့အတိုင်းလို့ဒီလိုအတိတ်ပဲရ။ဒိဋ္ဌာဆိုတာမှားယွင်းနေတဲ့မှန်ကန်တဲ့အတိုင်းမြင်တာကိုတမ္မာဒိဋ္ဌိမှားယွင်းနေတဲ့အမြင်တစ်ခုမိစ္ဆာဒိဋ္ဌိလို့အမြင်နဲ့ပတ်သက်ပြီးတော့ဒီစကလုံးနှလုံးကိုဖော်ဆောင်ထားတာဒီစကလုံးနှလုံးကအတိတ်ပဲဖော်ဆောင်ဒိဋ္ဌိဆိုတဲ့စကလုံးကညမစကလုံးနဲ့မှရောပြီးတော့ပြောတာရှိတယ်ဒိဋ္ဌိဆိုတဲ့စကလုံးနဲ့ဒိဋ္ဌိဆိုတဲ့စကလုံးကမတူဘူးဒိဋ္ဌိလို့ဆိုတဲ့ဒီညမစာမှာတဝံဘူးလုံးကြီးတင်ရဲ့နောက်ကတဝံဘူးနဲ့ထပ်စင်သူဆင့်ပြီးတော့ရေးတဲ့ဒိဋ္ဌိဆိုတာအဲ့ဒါကပါဠိစကားလုံးအပြည့်အစုံကဒိဋ္ဌိယလို့ခေါ်တယ်။ဒိဋ္ဌိယဒိဋ္ဌဆိုတာအယူဝါဒကိုပဲခေါ်တယ်သူက။အဲ့ဒီအယူဝါဒတစ်ခုဆွတ်ကင်ထားတဲ့ပုဂ္ဂိုလ်ကိုဒိဋ္ဌိယ။ဘာယူပဲဖြစ်ဖြစ်အယူဝါဒတစ်ခုဆွတ်ကင်ထားလို့ရှိရင်သူကအမြင်တစ်ခုဆွတ်ကင်ထားတဲ့ပုဂ္ဂိုလ်တစ်ခုဒိဋ္ဌိယလို့ခေါ်တယ်။အခုဒီဟာကြတော့အဲ့ဒီအိဗယ်မဟုတ်ဒိဋ္ဌိသူက။ဓာတ်ဝိနဲ့တတလင်းကြီးထောင်းအောင်ပဲဆင့်ထားတယ်ဒိဋ္ဌိဆိုတာအခုပညာရေးလောကမှာသုံးနေတဲ့ဓတနာဆိုတဲ့သတ္တုတွေပေါ့နော်ဓတနာနဲ့ဒိဋ္ဌိကအဓိပ္ပာယ်တူတူပဲလို့ဒီလိုမှတ်သို့သောဓတနာဆိုတာအမြင်ရလို့တမန်ဒီလိုဒီစကလုံးထင်ထားတဲ့လူကတော့ကျွယ်ချက်ကတော့ဓတနာဆိုတာဖီလိုဆိုဖီကိုသွားပြီးတော့ရှင်းညွှန်းပြီးတော့ထင်ထားတဲ့စကလုံးနဲ့ဖြစ်မှာပေါ့ပါဠိစကားလုံးရဲ့အဓိပ္ပာယ်ကတော့အမြင်လို့အဓိပ္ပာယ်ရအဲ့တော့မြင်တယ်ဆိုတဲ့နေရာမှာမျက်စိနဲ့တင်စားပြီးတော့သုံးထားတဲ့စကားလုံးမြင်တာဟာဒီနေရာမှာဓတနာအမြင်ဆိုတာမျက်စိနဲ့မြင်တဲ့အမြင်ကိုပြောတာမဟုတ်ဘူးလူတွေရဲ့အမြင်ပေါ့လူတွေမြင်တဲ့အမြင်အသိဉာဏ်နဲ့မြင်တာပဲဖြစ်ဖြစ်ဟိုအသိဉာဏ်မပါတဲ့အမြင်ပဲဖြစ်ဖြစ်အမြင်တစ်ခုကိုဓတနာလို့ဒီလိုပြောတာ။ပါဠိစာပေမှာတော့ဒီဓတနာဆိုတဲ့စကားလုံးကယမယံခာနိဗ္ဗာန်ကိုမြင်တဲ့သောတပတ္တိမဉ္ဇဉ်ကိုလည်းဓတနာလို့ခေါ်တယ်။ဟိုမေတ္တာတုတ်ထဲမှာဒိဋ္ဌိဉ္စအနုပက္ကမသီလဝါဓတနေနတမ္ပနောဆိုအဲဒီဓတနာစာအမြင်ဉာဏ်အမြင်ကိုဆိုလိုတာပေါ့နော်။အဲဒီဓတနာနဲ့ဒိဋ္ဌိဒီစကလုံးနှစ်ခုကအတိပဲတူတော်လည်းပဲ usage ခေါ်တဲ့အသုံးကိုကြည့်ပြီးတော့တခါတလေကျတော့ what context ပေါ့စကလုံးရဲ့ဆက်သွယ်မှုကြည့်ပြီးတဲ့အခါမှာအတိပဲမတူညီတာတွေကိုကောက်ယူရတာရှိတယ်။ပါဠိစကားပဲဖြစ်ဖြစ်အင်္ဂလိပ်စကားပဲဖြစ်ဖြစ်မြန်မာစကားပဲဖြစ်ဖြစ်မြည်သည့်ဘာသာစကားပဲဖြစ်ဖြစ်အတူရှင်တွဲပြီးတော့ဖော်ပြတဲ့စကလုံးနဲ့သူ့အတိပဲကိုပြန်ထိမ့်ပေးရတယ်မထိန်လို့ရှိရင်အဓိပ္ပာယ်တွေကတအားချေပြန့်သွားတယ်။အဓိပ္ပာယ်တွေချေပြန့်သွား။အဲ့လိုပြန်လည်ထိန်ထားတဲ့ဟာကိုကြည့်ပြီးတော့ဆိုင်ရဆိုင်ရအနဲ့အဓိပ္ပာယ်ကိုအမှန်ယူတတ်ဖို့လိုတယ်ပေါ့။ဟုတ်။အမှန်ယူတတ်ရ။ဘယ်နေရာမှာသုံးတာလဲလို့ဆိုတာကိုကြည့်ပြီးတော့အဓိပ္ပာယ်အမှန်ကိုဖော်ထုတ်ရ။အဲ့တော့တခါတည်းကဒိဋ္ဌိလို့တမန်သုံးလိုက်လို့ရှိရင်မိစ္ဆာဒိဋ္ဌိကိုရည်ညွှန်းတာတွေလည်းရှိတယ်။မိစ္ဆာဒိဋ္ဌိတစ်ခုတည်းကိုညှိညွန်းတာလည်းရှိတယ်ပေါ့ဒိဋ္ဌိတမ္ပဏလို့နောက်ကတမ္ပဏဆိုဒီ prefix စကားလုံးတစ်ခုနဲ့တွဲပြီးပြောတဲ့အခါကျတော့မှန်ကန်တဲ့အမြင်ရှိသူလို့ဒီလိုအဓိပ္ပာယ်ရပြန်တယ်ပေါ့ပါဠိစကားလုံးမှာလည်းပဲအဓိပ္ပာယ်တွေကအမျိုးမျိုးဒါမှမဟုတ် define လုပ်ပေးရတယ်ဘယ်စကားလုံးမှာဖြစ်ဖြစ်အဓိပ္ပာယ်ဆိုတာအမြဲတမ်းများတယ်များတော့သူကအဓိပ္ပာယ်တွေကိုကန့်တတ်ပေးရတာမျိုးတွေဟာရှိတာပေါ့နော်အခု
สังกัลลุนีบาดาเจ้าหนี้จารึกเทเมตมาดิสุเรสังกัลลุงนั่งกันนั่งกันปุระบาดาลีลาเรปุกุรีอารมณ์ใจคอนเซนทรีชันนึกว่าจังแล้วคอนเซนทรีชันสุระตามันคอนเซนทรีชันสุระลูเรก้าที่อันนั้นสตูปชินนี่ลูดาตมาดิสุเรได้ไปมาพบยังไงมึงก็มินทร์คอนเซนทรีชันลูพิสุมพิโอมาไม่งูสู้สีทารึมสิ่งเนสัยเนคอนเซนทรีชันตะคุเบเอาล่ะทุกท่านที่เป็นสีเลยคอนเซนทรีชันลูทาราสีเดียร์ลูเรโกคอนเซนทรีชันสุทาราสวาสีเดียร์เออสักลูนตะคุอะตัวนั้นล่ะลูดาลูเรก็ตีนิจาระถ้าตัวนั้นตัวเร่ข้าจาระสักลูนี่เองที่ลูเรน่าเลยเร่ตัวนั้นตะคุนี่เนี่ยเปียงด้วยปีโรที่ไปพบจาระเลยพิจารณาปอนน์สวัสดิ์เองเรื่องการเรมากาพิวสุดเลยสักลูนชีรุงอาซาบีโรปอเรเชมาโรที่มีมิตรอย่างในเวมีเนยไม่โอกาพิวลูกคนอากุณเอาไปจ้ะโรกาพิวอ่ะดูเช่นลาวีเป็นมิตรอย่างเช่นตัวที่เบรีหูเปียงลาเรที่เบรีหูเปียงเพื่อสักลูกเอฟพีตามยูเรียดินลูกเอชเจ็ดได้บ่อากุตามมาเดทีเนี่ยไม่สาเดทีสักลูกโง่หน้าเลยเช่นฮะเอ็มดามาตามมูชีกูตะคู่ลีลาวีสโลชินสักลูกเอ็ดตั้งด่าตะคู่ตีดีชาจันลีลาวุลวันลีลามาอมังกังกูชาวเวดุลุยานันอนุโสโลชินที่อมังกังกูไม่ยาวไหนบ่สักลูกกูบีเปลี่ยนไม่ตีได้ครับรวยมาหมู่รีพิจารณาได้บ่ประมาณที่มาอังกฤษลูกเปลี่ยนได้ครับแต่คราวนั้นรวยมาบีเราพบยาบุเรศีบาสเพื่อสักลูกในลึกสว่าอิติยสวะสักลองดูอิติยสวะสักลองอิติยสินอิติยสต์สวะสักลองเชื่อแล้วกูยามันงานทั่วเด็ดเรียนจากเด็กสาวงั้นไม่สาดได้ที่กูตัวปลุกพยานไล่ตรงสูอิติยสต์ปลุกพยานไล่ไม่สาดได้ที่ถ้าก็เล็ดเดไล่ชาไล่ยังไปดูตรงสูที่อังกฤษกูยามาลูกพยานเนEnglish to Myanmar, English to Burmese, English to Myanmar, Myanmese lam diwa. No, dictionary de jaw mo lo thalo phet da. Ai lu de ga ho sagalon deibai ko techa ma pe ywe ne alwe de ku maysa deithi lo pyan lai de. Maysa deithi ko pyan ne kha ja lo English sa de ma maysa deithi so de sagalon ko lai sha lai de kha ja lo atheist twi bi di sagalon ni hla de so kaot thong.เอออิติยสเนี่ยได้ไปกูน้าเลยน้ามาเลยเป็นเนตตรงไหนได้ข้าจ้ารอกูเปลี่ยนแล้วยูทูบีทักษิตไม่ทราบได้ที่สุดเลยอิติยสว่าพาวเบียร์อะไรนั่นสูอิสระดีเนียมันเน็กติติยสว่าเขาจงจีเล็กขันตูเขาเงินบอกว่าพันธุ์เช่นนี้จงจีเล็กขันนะเขาสวยพยาวจงจีเล็กขันเนี่ยดูอิติยสลูกคอเอร่ากูเอกาดีเนี่ยมันเน็กติดได้ไปเนี่ยอิติเยสวะข้อเล่มขามูสวะแต่เล่มขานาบดูเรื่องส่วนพุทธบัตรเช่นเอร่าพุทธบัตรเดียวกันนี่ตัววิญญาณค่ะไม่สาเรื่องที่สุดมีเอาเล่นนโยทูจันทร์ตัวยีโรภาพเช่นเดียวกูไม่สาเรื่องที่ลูกยอมยิ่งทำเช่นเนี่ยที่แก่เราอริได้ไปมโหตัวอิติเยสวะข้อเล่มขานดูลูกไปยี่ยามไม่สาเรื่องที่มโหไม่ใช่เด็กที่เนี่ยที่ลูกเลี้ยงกูมาเปลี่ยนยาวบ่ภาษาสกัดคู่เลี้ยงกูเปลี่ยนอะไรดีด้วยจ้ะอะไรทุกข์ยากตัวอะไรสีบูเรบ่ถ้าเด็กเพี้ยเพี้ยแค่ไหนสิเนาะเลี้ยงกูบีดันตัวชีบีรบ้านเราเจ้ามาสู่มามาอยู่นี่เพี้ยอิติยสสะเปลี่ยนมาเยอะด้วยไม่ใช่เด็กที่เพี้ยบีรบมาลูกบีอะไรดีเพี้ยกูไม่ยอมชีดูสัวย้อนทวีบีรบเพี้ยมาเนี่ยไม่ดีเพี้ยกูไม่ยอมชีดูสัวที่พยายามมีอยู่จริงแล้วไม่ใช่ได้ที่เราถือตัวเปลี่ยนถ้าเราไม่เข้าใจฮะที่ว่าก็ไปที่แบบเช่นนี้แต่มันก็เขาพันธุ์เช่นก็ว่าอยู่พยายามพันธุ์เช่นนี้ทาวระทุกเช่นนี้พันธุ์เช่นนี้เขาพันธุ์เช่นนี้สุราเขาสุราที่จะเส้นจริงนับเป็นไหมนับพยายามสักแล้วเดลี่เนี่ยยืนลุ่งเขาบอกนับเดลี่บอกต้องยอมนับดูผ่านอะไรมันเนลีรู้ว่ารู้ปามาบอกไอ้เถอะเขาสโลนี่เนี่ยกับวิเดนเลด้านเนี่ยยีเนี่ยข้าจะก้าวงินบงอ่ะแต่แกเออดูดูไปข้อไปข้อส่วนนั่นไปนั่นกู้ไปละแต่แกเออนั่นกู้ไปได้บาดาลิ
ผู้รับบัตรรวยลุ่ยสิจันทร์บัตรนักกู้ไปดูเรียกมาดีจ้าลูกภาษาเดียร์เร็วดีดีชาจะลีเนท่าชีดีดีชาจะลีลาวิ่งพัชูชีผู้รับบัตรรวยจันทร์บัตรวันนี้กูนักกู้ไปถ้ามูเอริยูดูคอสเซนดาร์ลีเจนุคอร์ข้าวบ่หูบิวบีร์ดูเรียกสมาร์เลยเอ้พยามาใจหูมาเล่าเนี่ยพยานเนี่ยช่างชอบพยามาใจหูดูเรียกพยาผ่านเส้นทาราพยาทาวระเงี้ยปุ๊บยิ่งเลยแม่ตัวมูทาวระก้องเงินบ่งนั่งหูคอเลยแม่ซะดูมาเลยครั้งดีเป็นไงน้ำเชื่อเนาะถ้าเรายังเนี่ยดูเรียกยังอีเว่เดี๋ยวจะเส้นอะไรเช่นดูเรียกที่นักเศรษฐียาสุนเนี่ยมาเป็นยาสีเรือดูเรียกลูกพี่เอาไปแม่ลูกพาดาเดียเนี่ยพัฒนาลูกเช่น blind faith เสมาสีเด็กฮะไร้เฟสเสมอเช่นดีดีชาจันตีจ้าชงจิมุเออที่บุรุษอะไรกู้เวรีพุทธะสุราจาร์ลูดาพยาเลยแต่อาจารย์ลูพยาเสด็จพยาสุราลูเรียกตมุทาระมันบุรุษสุราตีดูเวพันเซนูมาวูตีดูนัดตีเรศุราลูเรียกมาชีดาบ่ย้ายชีดาเวตีปัญญาชีเดปุกปัญญาชีลูสุลูเรได้เก็บเวตอนนี้อาภิเษกอวิกาที่ลูเรียห์มหาจีโนอาจีนี่เราไอพี่อ่อนนั่นเองทุเรศไอริไอพี่อ่อนเรศเท่าปรมาสุโนลาดูลูเทวียะเลยอวิกาเนาะอวิกาโนลาดูพอเราเจออันนั้นลูเรียห์เส้นนั้นจีนี่ถ้าเราพยายามจะเก่งอาภิเษกเนี่ยสุเรอเอามันนิมิโอนิจานิมิโอนิจานพยายามจะเก่งอาภิเษกนะไอเราคงไม่มองหน้าอุดรตัวอ่ะไหมเออพยายามจริงๆรู้สิชาวร่างเงี้ยกันตัวอ่ะมั้ยด่าไปชอบเด็กมีอะไรทีนักคู่เนี่ยตัวนี้จ้ะเล็ดด้วยไปดูพยานไหนนะจ๊ะไปดูว่าเราพยานไหนไปดูว่ามันพยานไหนเอริมาพยานไหนนะกูเว้ยนายยงจีบีรถที่รุ่นนี้จ้าละเออดีเช่นมาสิรู้สิเนาะตุ้งเงินน่าซาเซ่ไหมเนาะอารมณ์ตุ้งเงินน่าซาเซ่เราไป educated พิเศษแต่ตุ้งเงินน่าซาเซ่ไหมปาร์ตี้อันนี้ปาร์ตี้ลาเรียกข้าจ้ะเอาล่ะรู้สึกมันดีอะไรอ่ะมีอะไรอยู่แล้วพวกเราที่อาร์เราจะรู้ถ้ามาอังกฤษยามเราอุดว่าแต่ถ้าแบบอยู่ไม่มีมือซะสร้างอะไรอารมณ์กูต้องนำมาสิก้าวเงินบอกว่าพยายีก้อยอ่ะจะกู้จีจีนจีเมื่อดูแลตู้ที่อาเจียนบีร์พวกเราแบบยาสมุนไพรข้อสัวจะมาอุปยรับเฮนิวาดารีกูเวเรลูดีจาระพระมาลูเวขอราเวนอกจากมาอังกฤษจะมาดีพระมาโอขอลูพยานาหูตัวเล็กพระมาโอชายน์ชายน์เนี่ยด้วยละสมด้วยมาด้วยเรื่องข้าจาระอุปนิชฌาจันนียาวทารีข้าจาระอาหัมมัสมีพระมาสุเวพยามาสุระอาเอเมพระมาสุเวกูกูพยามาลูพยามเชตวาระนอกไปจ้าชายน์ชายน์เนี่ยกูพยานด้วยตัววาลูจานุสนิทห้องสนิทดิสนิทดิสุชายชายเนี่ยห้องเปลี่ยนยาวตัวอ๋อดามาคงทรงสนิทสวัสดิ์ตัวเอริลูกพี่ตัวเลยมุ้ยเปลี่ยนยาวตัวเลยลูกสาวเลยไปมุ้ยเปลี่ยนยาวตัวยศิลเล่นมาเลยลูกเดียวตัวละละก้าวเนี่ยก้าวเนี่ยก้าวเนี่ยตัวอะไรจ้ะเนาะตัวตัวอุดิเจงกับบารุสุยเท่าจีทันละตัวไล่มาบารุสุยเอริเท่าชายเนี่ยเลยก้าวหนีเวียนทันเลยจ้ะเวียนท่านเนี่ยข้าจะรู้ชีก้าทุกน้าก้าทุกตัวมัดท่านชีก้าทุกยนต์เนี่ยไปกูไล่ว่าแล้วลูดียวกันตัวเองนี่เนาะตาเล่ทุกเล่ท่านเลยข้าจะรู้ไอ้ที่ทุกชีเดไปตัวไล่ตัวเลยโหเรงกัมบัสก้ามีอาบยาละอะไรตัวเองยาละเช่นเดียวยันยาวละเลยข้าจะโอ้ง่ายเนี่ยตัวไล่ละง่ายเนี่ยตัวไล่ละไอ้ยันยาวตัวไอ้หมอนูเรียเลยงารู้เองอ่ะลูดีไอ้นั่นลูดีเช่นเดียวเนาะยศิลเลดว่าเราพิจารณาที่ลูกหามยุริเออเออถึงแก่ตัววอดีอาสุราฮะเอ็มดามาอติญญาเนมาตีเนถ้าว่าพ่อยืดเรื่อยๆบาลวะติปัญญาสีบุญยศพยาเลยนิเวปีราเวลีมันตีบุตรก็เอาโจซาก็ตีเอาโจซาเอาเด้ตีดูเนมาตีดูว่าลงกว่าเราเวกูกูเวสันสิจิเงินว่าดารีมาตีกูตีเลยส่วนตีดันเนมาตีดันลงกว่าเลยไอ้เราตีดูเชียงบาลวะตีห่าเราเวแต่ดูมาที่ดูว่าดูแต่ละเราเขาตีเนี่ยข้าจะเราก็เอาเชิญเชิญเล่นๆนี่ที่ดูเงี้ยละเลยถือดูเกี่ยวละพอเนาะไอ้เราตามมาเดทที่เนี่ยไม่ใช่เดทที่เนี่ย
มันกันเนี่ยอันนี้นะคือตัมมาเดชิก็ตัมมาเดชิสระไรจิวเว่เนาะไรจิวลูกจันมันกันอันนี้เนี่ยสระมีสิ่งเนี่ยเนี่ยอันนี้อุปยารามหบุมีอันเนี่ยมีเนี่ยอันนี้พิจารณาแต่ขั้นที่อันจ้ารอปูพิโรได้เว่นิสัยองค์สมิโร right understanding ลูกเลยที่ลูกจันนะพ่อมันกันเนี่ยอันนี้นะคืออ๋อไม่สระเดชิจ้ารอ wrong view ตัวมูwrong view ไปดูจ้ารอเปลี่ยนมาไป understanding เราเข้าดอกถือ wrong view เราไปเปลี่ยนเราไอ้เราไม่ยันเนี่ยมีนะคืออันนี้มาเลยสุดาไม่มันกันเนี่ยมีไหมเปลี่ยนยังสั่งจะไม่ไปตัวดูวีบีโร่คนอ่ะลูกกูเองอ่ะง่ายเนี่ยดูไล่นะสวามีพิจารณาไม่พอเปลี่ยนบีโร่ไอ้เรื่องพิจารณาไม่พอเรื่องสุดาพอเนาะไอ้เราไม่ยันเนี่ยมีนะคือเนี่ยมันกันเนี่ยมีฮะเอ็มดามาเยจีเด็กบอกดูเรียมาเอ็มดามาเยจีที่ภาษาเดียร์ดูกูเว็บวิสุเรียกมาพูดอะไรภาษามาตัวพยากรไม่ยอมจีรานเนี่ยเงยจ้ามาสามสิบน้ากูกูเว็บไม่กูเว็บยังทาวระเงยยาวมาสามสิบพูดอะไรภาษามาสามสิบอันนั้นไม่รู้น้าวิยอมจีกูเว็บเนี่ยทาวระกังวลตรงนั้นยาวมาสามสิบภาวนาเราสอนที่ก้องยาดูดีบ่งยาวเด็กที่สว่างอารีรู้เนาะกูกูที่สว่างอารีรู้สระเป็นมาสิกาเราเนาะสอนลุรีเยตันนามาเวชีอตุนอามาเวชีถ้าว่าบุรุษบัดเอาเปียวมาสิมันเซนนาร์ลีเจนุขอยสิกุบโฮบิวบิสมาทั้งหมดมันเซนนาร์ลีเจนบอกกูดับรานะลูดับรานะอันนี้เนี่ยสิ่งสุดเรนี่ที่ลูสุดเรนี่ยามาเลยเว้ยสิกาที่กาพูดอะไรมาสิกาที่กาโมแต่ชัวสิกาที่กาลูฮอร่าโอชีบีโรแต่ชัวลูเอมาสวะพูดอะไรมาโอคอร่าชีดีเลยไอเดียลิซินเนี่ยไอเดียลิซินสุดาสิกาชีเรยอมชีบูสุดเรวารามาไอเดียลิซินโอความถ้าสิ่งใดสิ่งใดลูกพี่เราไม่รู้สิ่งใดสิ่งใดยูเลยสิ่งใดไอ้เนี่ยคุณเรียกมันสิ่งใดชาวนี่เลยอุชาวนี่เลยลูกพี่เราแล้วเป็นจะก็รู้ไหมพี่ที่แม่กางมามาตีเป็นเนี่ยโหตัดย้อยเลยมาบ่เลยมาแล้วบ่เนาะไอ้เรื่องมันเลยมาอย่างอ๋อเป็นจะก็รู้ไหมจริงๆสิ่งเหล่านี้ได้ไปแม่กันเนี่ยได้ไปยินดีเอาชูซะคนนั้นก็เอ็ดดี้ยิสตัวเสียนี่อะวะไม่สาเรดีดูเลยกูมาพยายามเนี่ยข้อกูไม่ยอมจีดูลูกไปที่ลูกพยายามข้อกูแล้วมาขันดูเอ็ดดี้ยิสเองสูข้อกูไม่ยอมจีได้วาระดูที่ลูกไปพยายามอะไอ้เรื่องลูกมาพยายามเนี่ยไม่สาเรดีดูล้มยันอะไรเนี่ยข้าจะคงทุกข์อะไรยาวได้แต่ก็น้าสักก็ลงตะคุชีดีเลยประมาณที่ปีมาโหมาเห็นได้แต่สักก็ลงตะคุชีนะมาจ้าสุดสักก็ลงตะคุมาจ้าสวยสักเล่ามาดูว่าตั้มมาเปลี่ยนอะไรประมาณนั้นอาซานีแต่เช่นสุดเลยอาซานีมหบุอาซานีลุที่รูปแบบเปลี่ยนนั่นสิเนาะเอออาซานีลุเปลี่ยนอะไรได้ข้าเจ้าผมว่ามีมาอาซานีอะไรบ่เลยสาบิทูรุชนยนต์ได้เลยอาซานีทูปูสุดเลยพูดยี่ดีเลยโลกามาสุดตาดันน่ะอาซานีสวัสดีเลยเนาะสมัยเอาเงินตัดนะอาจารย์นี่รู้ภารุติลลูกดังโฮเอริมาอาจารย์นี่สุดเลยสักเล่งูยามาลูกยันทาร์เรวิธานี่เรื่อยชาเลยเด็กค่ะมัทธารุมัทธิยารุสวาตวัตถุอีราวถุอีราค่ะจระโอมัทธาอ๋อตัดนะสุนทาตัดนะอาจารย์นี่เวลุสุติลุตัดยังแต่แกอาจารย์นี่สุดเลยสักเล่งูเอริมัทธาสุดเลยสักเล่งูเอทีเบสเซมังกูติชามจิวตุพันสุทารักชงจีเจนเนี่ยนะชงจีเจ็ดด้วยอัตติขันดูอัตตะขันดูรู้สุลุระชงจีเจ็ดด้วยอัตติสองตัวดูธรรมะอาจารย์เอลุสุลุระเนาะชงจีเจ็ดด้วยอาตาเดียเวพิเศษคู่บอกคู่ชงจีเจ็ดด้วยอัตตะขันดูรู้ถ้าจะมาดูมาด่าลูกของแล้วเอราวตัวบีร์สาบิทูชนเนี่ยบอกว่าอาจารย์นี่รู้ตัวเป็น
ต่แกดีสักแล้วได้แบบดีแล้วดูว่าฮะดีดูว่าตักขังอะไรอะไรลาลุสุขเสียตัวแต่อะไรตัวที่ท้าเสียอะไรเนาะแล้วสรุปแล้วพระดาสกามาดีลุเรื่องมาบีโรพิจารณาดีดีสิลุเรื่องอะไรข้ามาปาลีส่วนไหนปาลีสักแล้วเนี่ยได้แบบดีดีชาจาตีเอาเรื่องอะไรเองเลยสรุปเช่นแล้วเองเลยสักแล้วเนี่ยได้แบบดีดีชาจา definition กูทุกพายเราถ้าเราดูเลยล่ะเนี่ยอนุโมลุชินสรุปเลยได้แบบไม่ต้องยืนเนี่ยเช็ดตัวเลยรวยมาบีโร่ต้องชาระเด้อเออเราคู่นั่นมาได้ที่เนี่ยไม่สาได้ที่สุดยาสอบยาต้องไงเด็กสักแล้วเออแล้วนั่นมาได้ที่สุดละที่ right view เนี่ย right understanding มันกันเนี่ยมีอันเด็กคู่สุดละเพื่อหาเราลูกตัวทุกพายเราอยากทำมันกันเนี่ยมีหาเส้นเส้นสีก็มันกันเนี่ยมีอะเพื่อหามันกันเนี่ยมีอะไรเรื่องสิ่งคนเราทายเก้าอยู่สูจูสุระคนเราทำยังไงเก้าอยู่สูจูสุระพี่ปอล่าเรื่องยงจีระท่ามันกันเนี่ยมีอะไรก็แต่ละวารีมาแต่มันบัวสุระสีเรื่องยงจีระเลยมีน่าเลยเว้ยมันกันเนี่ยมีอะไรก็คนเราทำยังฮะจบเยี่ยตัวเราไม่หกูจบยันลาเรจูรีพี่ปอนลาในนี้ลูกเล็กขนาดเลยที่ยามาลูกพี่ออกมาสิเนาะกังกังยี่จูยงจีเดลูกพี่ออกมาบอกลูกพี่ออกจากนั้นกังกังยี่จูกังกังยี่จูยงจีเดสุดาเป็นลูกหาเลยลูกเส้นอาจีเลยลูกเช่นกูลูกเด็กบอกมากูดีมาพี่เด็กได้แบบไม่ยากเลยบุญนะกูลูกเด็กกูดีมาพี่เด็กบอกแบบนี้เด้อสโลราก็ responsible บ่สโลรา responsibility หาลูกลูกงานมาถ้าลูกเองเลยที่จูเซ่งานศิลามาไปงานก้าวหน้าเรื่องลูกเองเลยจูเซ่เขาเดี๋ยวแต่กูสาจูสาลูกเองกูจะยันได้ละนะแต่กูศิลาลาไปนี่เพียงอย่าไปพี่ๆแล้วหาดำไม่เชื่อฟังแต่กูสิ่งก้าวหน้าลงมองท้ายเนี่ยสิ่งก้าวหน้าลงมองท้ายดีกว่าจะเนี่ยลูกเรียกกูบอกมาเข้มแข็งลาจาร์เนี่ยเนาะเสียใจยี่ก้าวลาจาร์กูว่าสิบปุ๊บเดี๋ยวส่วนเนี่ยพี่อะไรกูพี่ลูกจะมาไม่เข้ากูบอกถ้าเรียกกูลูกเดี๋ยวให้ responsible เรื่องที่ลูกอยู่อ่ะมาไปแล้วเอริยังจะพี่อะไรห่อละอะไรไปเขาหน้าลูกดูสุราลูกลูกเดี๋ยวกูลูกเดี๋ยวหาบอกมากูย่าละไปกูไปเอ็มวีขายไม่ลูกที่ลูกอยู่ถ้าเอ็มดามันมันกันเนี่ยหาได้คู่ไปบอกเนาะเอริลูกมีน่าอะไรไปตั้งมาได้ที่เดี๋ยวมันเนี่ยเออลุงมาหกเว้นเนี่ยเอ้กูรู้ด่ากูเนี่ยมาใส่มือลูกพี่เองปีตัวเราไปเปี้ยวตัวเราไปดูเรียกงานลูกเดี๋ยวลูกเทนี่เราไปสี่เดี๋ยวลูกที่ลูกเปี้ยวไปหรอ responsible มาลูกรู้ส่วนลูกเองแต่ไม่เว้นเนี่ยมีนักคู่ลูกที่ลูกเปี้ยวแต่มาลุงบอกว่ามาสี่บุลูกเปี้ยวส่วนลูกเองเลยไปมันกันเนี่ยมีมาหกคู่เลยไม่ใส่ได้ที่ไปไม่เว้นเนี่ยมีนักคู่ไปแต่มันลงบัวสีเดียวแต่พี่ลูกมาเรียลูกเยอะระดับสูงไม่สีบุหงมาหมดชีสีนี่ละสีนี่ยังตอนนี้ไม่สีบุลูกเยอะเองมาไปลิดาแต่แกก็สีนะกูไม่มีนาไปสีแล้วกูไม่มีนายีเรื่องงากูไม่มีอะไรขยายยีเรื่องงาไม่สีบุลูกเนี่ยเดือดเพี้ยนมาบ่เออไปรัสปูรีรูบารูกูว่าไม่มีอาวุธสูรสิงตัวมีอะไรกริยาเนี่ยจีมีอะไรไปลิเออล่ะเว้ยอดีตเนี่ยชีมาเมียอะไรหามอยู่อดีตเนี่ยไปชี้อ่ะเอริอดีตเนี่ยมีไม่ชีเว้ยเนี่ยไม่ชีบุลุเนี่ยเลยจ้ะมาเว้ยเนี่ยมีนักคู่ลูกขอได้ไหมเออล่ะไม่สาดได้ดีไม่สาดได้ดีส่วนกันได้ได้ไหมอ๋อมีนักคู่บอกมาอมีหม้อมาบีโร่ร้องผิวเช่นนี้เลยใช่ไหมไม่สาดได้ดีไปตัวร้องผิวเช่นนี้ไม่สาดได้ดีที่คู่แต่มาได้ดีส่วนมาได้เนี่ยนะแล้วเอริเทมเอเราไม่รู้ตะคุปาชีเลยเลยสิแต่เช่นนี้ว่าประมาณนั้นมาเราเพื่อสิ่งที่คุณมาได้ปอล่ะเลยนัตถิมาตานัตถิปิตาอเมย์เพื่อกูดีมาไม่พิวละอเมย์สวามิชิวเพื่อสวามิชิวบอกอเมย์กูดีมาไม่พิวเพื่อกูดีมาไม่พิวสุระปาได้แบบเลยเลยสิอเมย์กูสอกาลุเลยพิมพ์ชิวเพื่อสอกาลุเลยพิมพ์ชิวอเมย์เพื่อพิจุลุจุลุเลยก้าวโยชนะไม่ยากหูบอกเออเรื่องยูซาร์เนี่ยยูซาร์มีอยู่ในพอทล่าแก่ผู้ใดบอกเนาะเออเรื่องเลยเว้ยเราอยู่โลกคอร์ดพายุโลกร้อนสุดเส้นอาชีพบอก
กูบอกมาเจ้าชีเรลูดียังกูเจ้าไม่ชีวูลุเนน่ามามาหอบมาหมดเลยอะบอกยังนี่เดี๋ยวจีนดิกูเดี๋ยวจีนไม่สนุกเช่นกูดีเวียยาวหลังไม่ยามวยถ้าอะพี่ยามวยจุ้ยหลังแต่เราไม่พี่เรียกจุ้ยมือมวยมือสุดาท่านสมะไม่พี่ยานี่กูวิโรไม่จุ้ยเนี่ยโอ้ลูลามยาวหลังไม่กูไม่มีเวียพี่กูไม่มีเวียกูที่หลอกอายุไม่ยาวนะไม่ยาวนะตู้เนี่ยมีผิวปีนออกมายาวหน้าอะไรซะเจ้าดูเดียมาพอไอ้กูก็ดูเดียไปสับชาเจ้าดูอะไรรวยเลยลิยี่ลิตรขวดใจเลย thank you ถ้าไปต่อเจ้าดูเต็มมาเลยถ้าไปฟานี่เปล่าเลยเปล่าเลยเจ้าดูเต็มมาเลยเขาเต็มมันเต็มอารมณ์ดีหูบอกน้องไอ้รุ่นดูเจ้าดูเต็มมาเลยลูกยอมไม่สวยไม่พี่หาเจ้าดูเต็มไหนจะหาได้ไหมพอดูแล้วก็ยอมขอละนะไม่พี่ไม่พอกูเดียวเนี่ยลาลุมายามามียาค่ะเส้นลาจีบะมีพี่แอบชอบเจ็บเป็นไรตัวเนาะพอเช่นเราไปเป็นไรเนาะแล้วเรายาวมาเราดูดอกการอยู่ไอ้เรายาวลาเลยสุดาตู้เชื้อสู้สุดาไม่ได้มาเทียนชาแล้วอ๋อไอ้เราเชื้อสู้สีเดียวลูกสีเดียวลูกตีละ right view เว้ยเชื้อสู้สีอันนั้นไม่สีวูลุ่มเนี่ยนะไม่สาดได้ทีดีลูกสโลว์ละเนาะเสียดันเนี่ยไม่ใช่รู้สระแต่ไม่ใช่ได้ทีเลยเห็นได้จังหวะไม่ใช่ได้ทีสระคนละยินสูจัดดิภารินเนี่ยพัฒน์ยินสูรู้สูกังกันยิ่งจูเนี่ยพัฒน์วีโรยินสูเลยจำลองบ้านเนี่ยพัฒน์วีโรยินสูเลยเตวีโรตัดวารีพยัญชนะเตสุระเนี่ยพัฒน์วีโรยินสูเลยอเมพีเจสุเนี่ยพัฒน์วีโรยินสูเลยฮอรียินสูจัดดิฮะแต่ไม่ใช่ได้ทีทุกคนเลยเราตั้งมาได้ทีจ้ะเราอะไรเล็กขันแกดีนะคู่กูว่ากูนั่งเฉยไปแล้วจีคนอ่ะกางกันยี่จูเล็กขันดูเนี่ยเล็กขันดูไปดูว่าดูรอดูความเชื่อในแต่ละเส้นอาชีพเอที่เอากันยิ้มไปเลยก็รู้ชนะเราไหมพาเราลุกเนาะพาเราลุกคนเนี่ยแต่ถ้าใส่หมูที่ว่าดีกูสันน้ำว่าน้ำกูขันท่าไหมน้ำว่าสุดาไม่ใช่หมูอาพยองก็รู้นี่ไหมรู้ชนะเราไหมเนาะที่ว่าตีนบีร์ไหมไปอากูดูมาไล่ฟูลุกที่เราอยู่ซาเรลูกัตตายาแต่เราบอกว่าเอ๊ะมาเก้าหน้าเราเลยงามาเก้าอยู่ดีงายาเลยไหมเก้าหน้าเราเองเลยเก้าอยู่ดีงานเรายาเลยไหมลูกที่เราอยู่ซาเรลูกัตตายาไอ้ที่อันนี้นักขุมไม่ชชูชานนี่แหละลุนยากุบะจิไปดูว่าลูรอลูกองเช่นไหนนั่นเลยลูกส่วนอ๋อการกันยี่จูเล็กขันไปเอ๊ะมาเก้าหน้าเราเองมาเก้าหน้าเช่นมาเก้าหน้าเราเองเก้าหน้าเช่นมาลูกเล็กขันเนี่ยลูกว่าลูรอลูกองเช่นผู้ chance ชีเลยคนลูกก็รู้รู้ลูกก็ไม่ใช่ผู้ chance ไม่ใช่หรอกผู้บางคนรู้ส่วนตัวอดีตมันไม่พิวระอดีตมันมันไม่พิวระผู้ไอ้เราเนี่ยส่วนรู้รู้ลูกก็ไม่ใช่ผู้ดาวมาคุยเนี่ยตัวอะไรผู้ตัวด้วยขอมาเนี่ยแต่ไอ้เราเราพิวไม่ใช่ได้ที่ดูขอเราไม่ใช่ได้ที่สุดอะไรที่ลูกก็มาชีเรนัดดีนัดชีเรลูกที่รู้เปล่ากูรู้มันยังเยสอบยังกันนั่นสิเดี๋ยวลูกหัวละยันตังหัวละมั่วนะเยสอบยังกันเตยอาชินเนี่ยเตยอาชินเนาะเทพสักคุณยันสุราชินเทพสักคุณยันเนี่ยสัจจวาลัยที่คุลงูชงงบีรจีเร่ขามามีเนี่ยมีลูกเยสอบยังกันหัวละนั่นสิเดี๋ยวลูกเดี๋ยวหัวละมั่วผู้พี่ยังกันไม่ได้มาพิจารณ์เนี่ยแต่ช้าพระดาติอาริวลีลาจีพระเจ้านับเชิดเดี๋ยวสามสิบตัวมาเนาะนั่นสิเดี๋ยวเปลี่ยนเปลี่ยนกองเปลี่ยนเลยไหมเงี้ยสิพระเจ้าเงี้ยสิอะไรพระเจ้านั่นนั่นสิอะไรสมัยเปลี่ยนนะพอบูรณะจารย์ที่จะเปลี่ยนพระกุฎูรีเล่าอย่างเอรินนับองยาวไหนเนี่ยพระอากุฎูรีเล่าลุชินที่เงี้ยบุญสระยาวเทสวะเจ้าเนี่ยจูเนี่ยเทศขอรับยาสบยาก้องเงี้ยบุญอาจจะมาจีดีสวะบูรณะมาพันธุ์สินเป็นลูกปอล่าเรศราวพันธุ์สินวาระปอล่าบุญเนี่ยเป็นเดบิโรเลยชาวมาจาระตู้แต่งมาเนี่ยชอบอย่าเชื่อหอทาบิดาไปพันธุ์เชื่อวาระดูโลกไปดูยาวละรู้สึกชาวมาอีเดียวกันแต่ดันสีเด็ดชาวมาบงจะคู่กันนี่ชาวมาบงจะคู่มาตู้การอ่านเรื่องแบบพี่เองอันนี้พอไม่ใช่หรอกสิ่งเดียวมาเปลี่ยนละรู้สึกละแต่ละวาสละพอเน้นนี่เจนเลยเนาะพอเน้นนี่เจนเลยลงนี้เพื่อละลูเรียมิวมิวบอกเนาะลูชอบอย่างนั้นเลยเดียวแทนนี่เจนเลยเนาะลูลูชอบอย่างนี้เลยเดียวแทนนี่จริงเลยเดียวแทนนี่ได้ขาดเลยเว้ยชอบเช่นอย่างอะไรอย่างนี้หรอเนาะ
เดี๋ยวเรียนนี่เลยค่ะจ้ะที่ลงนี้พี่ละเลยค่ะจ้ะตัวพ่อชาเช่นนี้ก็สกัดเดียวบอกลีพี่พี่ชี้เช่นเอรุลูพี่มาเยี่ยนเลยตัวเดียวเท่าจะยินเลยค่ะจ้ะพ่อยังเห็นก้าวมาเวลูสกุลีพอเรื่อยใช่มาการอะไรก็ว่าเราเดียวกันยาวละไม่โดนจะซะอ๋อตัวสกุลูพี่ทำไม่好กูตัวสกุลีใช่เนี่ยตัวอันจะเออถ้าเราดูเรื่องมาแล้วพี่ได้ดีงานด้วยนี่เราอยากละราสกูส่วนนั้นกูมาเช่นมามาตัวดูถ้าเราเลี้ยงเราอุบัติเหตุเลี้ยงสุราชิดาเดลิป้ามามาหูใจใส่นั่นเออถ้าเราเลี้ยงเรากูว่าพี่โอรันเนี่ยพงศ์ยี่ดว่าไม่ไรด้านเนี่ยกูว่าจันด้วยละราเนี่ยมันอ๋อที่กูรู้ยังนะเวลมาหูอุบัติเหตุเลี้ยงเนาะยาราบีอุบัติเหตุเลี้ยงยาเนาะเออลูกศิลาเราก็ไปดูกันเลยโอ้เช่นจีดว่าแต่ตีเลยตีท้าบุรีอุจจาระเนาะแต่ขาดยาจาระกูด้วยเนี่ยตัวไก่ทำอยู่ลีดิชกูพิมายี่อะไรเออตัวไก่ด่าตัวด้วยนี่เลยใช่ไหมพิมารียาว่าที่พิมพิมารียาว่าเดวีทีนี้มามวยลาบยามวยลาเราตู้สิเดียมาอ๋องาลุยนุยยาวละงาพันเซน่าลุสิกาเทนน้าอย่างเดียพิมาเลยจีไรดองาเลยยี่ยาวนะตู้พันเซน่าเดียมาเวลุสุบิฮบเชลาเอริกาเนบีลูกยี่ยาวเดียเช่นเนี่ยค่ะทีพันเซชิงวาระคิดสารละจันนะผมพยายามแต่แกอะไรประตูอามามาพันเซมุแต่วาระฮะกางอะไรเอาจากตัวบีร์นี่จ้ะกูรู้เด็กกันเนี่ยกูเออินเทอร์เน็ตมาชี้นี่เลยออนไลน์เช่นนี่เลยกูอินเทอร์เน็ตอะไรกูสั่งสอนนี่ละเอสตันเนสุระกูปงกูที่อุบัติเหตุอะไรสิเนี่ยท้าวกูพิวดาไม่ใช่เลยชีเลยคุณเลยท้าวกูพิวนะไว้ด้วยเนี่ยเป็นนักขุศละน้าอภิเษกแม่ก็รู้ท้าวกูเช่นนี้ตรงนั้นยานิวรู้ไม่ได้เอี่ยงกับเพียงแค่เอี่ยบมาไว้ดูได้เอี่ยบแล้วเลยสมบัติผู้กูก็อ้างเขาในบุกุริจารมันเอี่ยไม่บัติผู้น้าแต่อินเทอร์เน็ตเนี่ยอิสตันเนี่ยนักขู่ก็ตัวเพ็ดนี่ค่ะนี่นะอินเทอร์เน็ตยันตัวลุ่ยอิสตันเนี่ยกูรำมือเลยอิสตันเนี่ยอินเทอร์เน็ตเขาในวิสัยอิสตันเนี่ยพามาไม่รำมือไหนมือเลยแต่อินเทอร์เน็ตเขาลุ่ยยศพี่ยัยเดียจริงเลยอ่ะกูเตรียมสิ่งที่ก้องลูกตาก้องลูกลูกสิป้าวันจริงกูไปกูอ่ะรวมมือทานในเนี่ยนี่ทำอยู่สิเดียถ้าก็มันกันเนี่ยมีเด็กคู่ลูกที่ลูกย่อแล้วเนาะแต่กูว่ากูมาเรื่องมีมันเนี่ยมีสระกูว่ากูอันนี้เนี่ยเส้นยันเส้นรับไปแล้วเล็ดริบออกมาชิดที่ไปแล้วเส้นรับหลุดออกไปยาตัวอะไรป้าตาเดียร์อยู่เล็กขันเนี่ยข้ามาเล็ดด้วยมาจาราดีกว่ายงจีนี่จาราจีเวลิเล็ดด้วยมาจาราเอาเล็กขันบีร้อนนี่จาราเล็ดด้วยมาชีดาเอาไปฮอลโลบีร้อนดูเรียยงยาราถ้าจะฮอลโลเล็ดด้วยชีบุเอเมดามาเยจีแต่เราพยายามที่จะตั้งอ่ะกู้เงินเรศุเรนี่ยามาพูดว่าเรากู้เงินมูเนตุรุกู้เงินมูเรียเอเมดามากว่าช้าพูดว่าเรากู้เงินพยายามกู้เงินบาดกู้เงินเราสิสมมาย่าลูเรนี่เนี่ยกูเกิดพี่อามาลูกูเกิดมาบุเอ็ดชูบาดาจันที่ยังหัวเสียริกาเบียวเลยคนเราบาดาพี่อามาบูเรตุลูพี่อามาเรเอเรามาเรพี่อากูเกิดนี่จูมชีอุลมาเรพี่อาไม่กูเกิดอะก้าวเนี่ยสิถ้าแกมาเองเนาะเขาได้บอกชาตัวเองมันลุล่วงฮะโอ้ถ้าแกมาเรามาบูกรันดีมาไม่ชีเวเนี่ยอับเบียวเวชีนั่นเลยไปดูว่าเล่นยังมูรามาบุเออกูรู้ชนะเรื่องบีพยาก็ขันเนี่ยสวายอบเช่นไหนมาละเล็ดด้วยมาเราไม่เช่นอะไรจ้าเลยบ่เล็ดด้วยมาไม่เช่นอะไรกูพับยิ่งลุดูเรียนเล็กขันเลยถึงแกพูดว่าได้ที่อะไรวะที่ลุงมาหูตัวขาดดอกมันได้หัวเลยตันเด็ดที่ก็คนไหนมีไหนเนี่ยที่ลุงหัวทับดูไรลุงไรคนไหนตีลุยาเลยที่ลุงหัวกูไม่ตีลุไม่ยาเลยที่ยามีอุสมศรีพูดว่าตู้หลังเรียนได้เจ็ดตู้เส้นยาวดีมากไปป่ะอารมณ์หันลุละขึ้นสิเดี๋ยวนี้บาดามาเดี๋ยวไม่ใช่แต่บาดาเจนใจใครเปลี่ยนรำโหฟงว่าเส้นตาบุรีเปลี่ยนเนาะนั่นเช่นบิดอ comparative study ป่ะเลยล่ะพอเราดูสโลกาลูเรียบาดาเนี่ยประเด็นละลุเช่นยศิไม่ยุ่งนาเรียมยาละโอ้พวกกูดาวมาไปโหละมโหละมันดีดอน้าอย่างบิดอหัวเปลี่ยนโหนู่นดีอาเปลี่ยนโหนู่นสิคงรู้นู่นว่าเนี่ยพี่รอเราสมัยนู่นเลยกูไม่ใช่รอโอ้ยไอ้พี่ตัวอะไรหามีผิดวะเนาะเนาะไอ้เรื่องมีผิดอย่าง
ก็กูน่าเลี้ยงดีนะหอบเด็กหอบกูก็เอาซะแล้วพวกเราไม่ได้ยารู้ยังอ่ะที่จะเกี่ยลีลาไล่สาบีรอซีซีปอบเนาะแต่ภาวะจะเส้นตาแต่เด็กดูดีฮะแต่ช้าไปเราไม่ดูมันลำคำพวกเราได้ยารู้ไปเลยคำกบ้ามาเดชาเส้นตาจีเนาะกบ้ามาตัวเล็กติดบ้านเสียจีเดียภาษาเด็กคู่ไม่ใช่ไม่หนีกู้เวียมาเส้นพวกเราภาษาไปกู้เวียมาลูกพี่ตัวเราสิเลยแต่แกยารู้แต่แกเส้นมากูเรียกว่าสกรูตินัยอันนี้สิเลี้ยลูกยาเสียเสมอวิบังมูขันนะโบราณเดียร์เราไปพิจารณาโบราณเดียร์เราอะไรเสียเสมอวิบังมูก็เช่นเรื่องเล่าทางไปแต่เช้าบ้านเราวิบังเดียร์บาร์คุมามิชิวแต่ก็นั่งเสียงบีร์ตีเอาลูกเจ้าพี่อะไรบ้างเนาะยานว่าเรื่องโบราณบาร์ดีก็ยูจาร์เลยเอจาร์เลยไม่ตีจาวุเตบีร์เขาเป็นกันลาป้าสวยลูกป้าตัวอะไรสาลีจะชงเนี่ยเลยป้าจิมป้าตัวอะไรเนาะวิลีแต่ได้เนี่ยได้เนี่ยเลยป่าตัวอะไรยาอยู่เฉยๆก็ป่าเอลูกมาอยู่นะแต่ละอะไรเมื่อคริสเตียนเดียร์ฮอเซียพงศ์ยิ่งลุจเวทส่งไปแล้วที่ซีดีกุยเรกุยทวีตาร์ตัวกู้เบียร์ไอ้กู้เบียร์กูยิ่งจะขายจิตตุทวีตามาหมดพี่น่าเรียกปาลีเรียเลยแม่มันกันอ่ะพี่น่าทำหมดเอลูกพอละอารมณ์จาวุยันเลยจาวุยันเลยไหมติดมาจางเงี้ยทวีตาร์ซีดีกุยเรกุเออเลี้ยงวีระหอเรศราคู่รบปอนี่ก็เลี้ยงวีระหอเรเออบาดาเดียวดิลูใจไข่ดิโอเลี้ยนานยาราเรามาเกาหลีก่อนเนาะมันมันดีบุรุษขอบยอดเด่นนะก่อนมันดีบุรุษขอบยอดเด่นแล้วก็จีมาดีเลี้ยงยาบีโรเปียวอะไรฮะไม่ได้มาเสียเกาหลีก่อนดีบุรุษบาดามาเราดิลูจะช้าบาดากูเลี้ยงยาบีโรโอมาเดียวพ่อยืดอบจีบีสายเทระวาระบูรณาตานาวิเดกันตัวนั่งยาดาริโอเชียนบีอามิชชันนารีสวยสักกะลงมาตัวเปลี่ยนฐานในสักกะลงนึกคุบทีสักกะลงโอ้พับยืดตรงไหนเดินพม่าจะก้าจารอตาตานาวิวสวดลาเนาะตัวเดียวตาตานาวิวกับมิชชันนารีลุตรงไหนก้าจารมิชชันนารีสวยได้เบิกาตัวที่ทิ้งชาเนี่ยได้เบิกาตัวตุ้มยาเย่ religion ตะคุบันนี่วิโรคุยบาดาตะคุบไปอินฟูสเนี่ยกองบ้านเราถ้าเอาเปล่าละนะภาษาจ้องใครนะตีโอนายงามาสโรชินดัชตูปอร์ตูเกียโรเวมบีโอโซเรคาไกยูรามาชีเดตีโอบูราบาดาริกูถามโมบีโรภาษาจ้องใครนะไปถามว่าตีโอนายงามาไกยูรานี่อะกงโนโอชาสติมีอะไรชีเดตีโอมาพับเลอร์โรสุยถามโมบีโรเลวกันใจยูมาลาเนาะถามเนี่ยเวเขาขามลาสุบิโรเอ็งมีอยู่ขอรับมิชชันนารีสุระเอ็งมีอยู่จ้าละเดียวมิชชันนารีก็เปลี่ยนทันเลยแต่จะมูพ่อยี่โร่จะขาดขาดจ้าละเสียงเบี้ยที่ว่ามิชชันนารีสุระเอ็งมีอยู่หมู่บุปผู้มาคุมบัตรเล่าผู้คุมบัตรเล่าเดียสุระแต่แกเออลู่เดียวเย่ยงจีเช็ดตะคุ่งที่เปียงลู่ตัวอ๋อเสียงเบี้ยเอ็งมีอยู่ลู่เอ็งจ้าละจันทร์เอาไฟพุ่งเนี่ยมันเล่าก้าวมุ่งบ่มันเล่าเต็มมุ่งบ่ตู้ยงจีเช็ดแต่ตู้ตัวลู่ยาละก็เอลูเวชี้อ่ะมาบอกเอเราบอกว่ามันทำอะไรลูกคอมบัตเราขายนาฬิมชีวุติปุ่มมาเลยเว้ยจะช่วยเป็นยังไงบารีอารอเราถ้าชี้เขาชี้ไหนเนี่ยก็มีอาจูอาเพียงบอกว่ามันจะช้าบ้างวันนี้กูทำมูบีโร่ป้าตาจ้องขายนาฬิมันเล่าผู้นะป้าตาเย่ยาเลยเว้ยสุดใจท่าเลยมันเล่าแค่ผู้ท่าอุโรอารมณ์อะไรเล็กขันท่าเลยกับป้ามาเอ็มทำอะไรเนี่ยเนี่ยบ้านอะไรกูอดีกาเราโบราณว่าได้อดีปัญญาของสิบุอัตโภวะอดีกาจารย์ก็ถ้าอย่างว่าอดีปัญญาของสิบุอัตโภชาแล้วก็เรื่องนาเรียรู้ป่ารู้สาบิภัชชูเรียรู้ภาษาอินเนปัตติวิลีลาไลสาเรศวะแต่เช้าเรียนไม่ดูโบราณว่าได้ลีลาละปัญญาลีลาละไปที่แก่อดีปัญญาของลีลาปัญญาศีลาลีลีอดีปัญญาที่เจ้าว่าลีลีที่ภาษาเดียร์นิดาราอุตีลีลีพิจารณาเอาล่ะเรื่องชงจีเสียอายุลูกมาไม่เข้าท่าอุติมาชงจีมือว่าเสียดามาเจ็บปวดดีโบราณว่าจ้าตามาเดทีสุดเลยแม่เนี่ยมือว่าเสียดามาเสียดูเฮ้ยแต่จะบอกลูกตามาเดทีสุดอายุไม่สาเดทีเยอะสุดเลยดีรอมพิวเนี่ยไรพิวดีพิวนั่งคู่กับเราที่เย็บบาร์ลูกตามาอาเวนจีเมื่อสุดเลย
รามิวเชคามิโรลโลดาชิเรไรจิวเชคามิโรลโลดาชิเรเอรินะคุสวาโตรามิวเชคามิโรดานากามุลโลเมไรจิวเชคามิโรดานากามุลโลเดดูดลาลุเมลุชินอจูเตยามุมดูรูปยามะระผิวหับแล้วเย็บบาดเลยสักเส้นละจีอุปมาเลยจะคุยแบบยังไงทีมีดีนะแต่กูเดี๋ยวไปข้าวเนื้อเวสวาสุทีมีดีบ่มานะตมาซีเลวใส่เลยตเนียตมาซีอุใส่ตเนียกะตามียาซีอุใส่ตเนียกะสิ่งเดิมเดียดีใส่มาแก่ทีมีบ่มาเวใส่เลยเชื่อแล้วเวดีอารมณ์ทุรุเวทีมีบ่ทีเยบ่ทีทีเยต้าวิโรทีมีบ่มาเป้าเดเป็นเอท่าตมาจารบาลูกขาดว่าตมียาดีจารบาลูกเชนเลยน้อเตยดีจารบาลูกชูดว่าเลยมิวสิกเลยทีกันเลยมิวสิกมาดูนิมูบ่เออทีพิวสุรามิวสิกเนี่ยดูเลยทีมิวสิกก็เชื่อกันแล้วลูกเชนมีดียีดีสับปะรดได้ดูดูไปเลยทีมีดีก็สับปะรดได้น้อเอริทีมีดีก็สับปะรดได้นั่นเองแต่ชั่วดีจารอชั่ววิโรแต่ชั่วดีจารอเช่นเนี่ยแต่ชั่วดีจารอข้าเรศุระปุถุชนพิจารณาเลยลุสุนมิวสีไปเจ้าเอร่าจามุลรามจิวกุเชคันวิโรโลดมยะฮาริยาสู้จูเบลามาเวก้าวหน้าโลเลสู้จูเบลามาเวพระลุรุสุนข้ามิวพิจารณาเลยมาเยเนี่ยมีนักคุณเนี่ยโลดเนี่ยโลหะก้าวเนี่ยโลดูพิโอเลยมาเยเนี่ยหาวเชคันดาริตัวเจ้าก้าวมาพิจารณาตมาสีหามีกองยีกองบลาวเวลองลองข้าไปถวายมาเวตามียาดีหาเลยบลาวยีกองยีกองลองลองเช่นแม่ถวายมาเวตาพี่ลูกเลยมิวสิกกว่ามามาที่เช่นมิวพิจารณาพี่ลูกสรุปแล้วเนาะตามมาได้ที่มันกันเนี่ยมีนักคุณเนี่ยลูกวิสุนลูกชามูริอาลูฮะตุยสิเดกาตุยรายโยนกาทูพบโยรายโยกุลีเลียวลูกทายโยตุยต้องอาริศีรนาริจันโอเนอุติเจดีลูกสองเจดีอาลูฮะก้าวหน้าไปกูอุติกรรมไปภายในดูรู้สิคนนั้นสิ่งที่ลุงเตยสิ่งใช้แล้วรู้สิที่ชดได้ยาวหลังลุงไปบอกที่มิวสิกอะชดสิ่งมิวสิกส่วนชดได้กูยาวละมิวสิกอะที่กันจ่าเลยลูกถ้าก็เนี่ยสับยาคู่แรงหัวแก่ละตามาเดทิกาเต้าเนี่ยไม่ใช่เดทิกาเต้าเยอุปมาสกหารีแบบเสด็จบ่พอนี่เปลี่ยนเลยอุปมาสกหามหาภูมิโอซีก็มาเก่าลุชินลุชาตมยาดิจะคุ้มมาเก่ามูเลยมิโอซีก็เก่าลุชินที่มิโอซีโอเชคามีรับพิบอลอะไรมีรียีรีกันเลยวิวสุดท้ายเลยสีอ้อจารีฮะเก่าไปกูปีเดียร์เลยมิโอซีก็มาเก่ามูสุลุชินตัดมยาเย่แล้วสุดมยามีสีเย่สีดีอารมณ์ฮะข้าราชการยาวกว่าไหมทำยาสับยาปีเรื่องอุปมาตะคุไปบ่เนาะยาสับยาก็ตามมาได้ที่เนี่ยไม่สาได้ที่เดมาอยู่เนี่ยมีตะคุเชื่อคำพิโรธลูกชายไม่พิโสมัยพิลูกไม่สุเรยาเรอาลูฮะสู้จูเบกูอุเลตัวเรื่องบาปิลูอุเลตัวเรื่องส่วนมีเงกูกำมันลูเรื่องลูกสุเรเนาะแต่เราจะบอกลูมีตะคุอะมันทำมาเยจีเรสุระตัดที่ท้าวีโรมันกันเนี่ยมีนักคุยยาวช่วยซาพัฒนาใจมาพิจารณาบ่มันกันเนี่ยมีนักคุยยาวอย่างด้วยบาลเลสุยยี่จีจงอะไรก็ยังด้วยงะย้อนอีโดมันติการะไว้สติเชนลูกคอร์มันมันกันงั้นเส้นจัดดับหุบบ่มันมันกันงั้นเส้นจัดดับหุบเช่นเดียวเส้นยันต้องได้บีมันมันกันงั้นเส้นจัดดับหุบเอริมังกันสินซาดะเดอติเนี่ยมังกันเนี่ยอเมนตะคูยาชิเสินได้อันไวส์อะเทนชั่นลูกขอเลยอายอนิโดมนติกามะมะมะกันณလုံးด้วยมีมะมะมะกันด้วยบิสวยบ่ก้าวในเบิกกูอุติตวานได้มาเลยเอ๊ะだจะบ่เปียฉิกขินตื้อเซนปริตะปองนูพุทธะเมสสาฮ้อจารอมุเกเดดีตุฏฐะ2คู่อะนิชุบพี่รอเปียวไล่เดคามาดีมาเยเนี่ยอเมนตะคูฉิกขันพี่รอลุช่าปิลุตะเมียอะยาริอาลุงหาအမှားပဲကိုဥလှည့်သွားတယ်မှန်ကန်တဲ့အမြင်တစ်ခုခြေခံပြီးတော့လုံးတမြအလုပ်တွေဟာအကုန်လုံးအမှန်ဖြစ်တယ်ဥပမာဟာဒီအခါမျိုးစိစိုက်ရင်မြေစီရေစီတွေအလုံးဟာအခါဘက်ကိုအားပေးသွားတယ်
อชูมิวสิกสายลูชิมิวสิกซีรีอาลงอ่ะชูเบกูอาเปย์ตัวเลยสุดเลยที่อุปมาไทม์เนี่ยเรื่องกูน่าเลยเอาลูกไปแล้วทุเรศเลยอ่ะมันก็เนี่ยมีอย่างชูซาอัตโชจามาพิเศษเดือดกุซิกุซิตัวจ้าไปชูซาอัตโชนั่งจ้าภาษาของตัวดีเกมิดาปุยอ่ะตัดวามยาสวาพี่ยังกว่าฉันน่าจะบาดีตัดวามยาสวาพี่ยังกว่าฉันน่าจะบาดีมิตรใจจังต้องอับช้ำยิ่งจะจะบาดีมิตรใจจังต้องอับช้ำยิ่งจะจะบาดีแต่สิจังมาสิฉันนาดุยาสันดาปิวาดีเทศิจัมมาสิจฉันนาดุยาสันดาปิวาดีภูลันดาทุกขปิงเกสามิตาปุณิจุติงมามโนตระดีตาเวตัมปวายันดุทุกขันกามิตาปุณิจุติงมาสุปองปุอัพมิตรดาหูยอมอยู่ปาวิงเวลามินิยองยินเสยงปองสงยาเจียงตาวิตันจิเมอุตงลงสงยาสวาตัดวาโดยมโนตราดีมิมยาพิสินอิจิลินดิเยเซมปีเตนสิงนรดิหูโดยเยไอญิอดเวนไนทุกขเป็นอาจารย์สินทาวระเอมยาจินตาตายาปุญลันชันนาทุกขดิหูโดยกุมุตราจาวันโดยพลันดาวันตาเสียมีวุ่นวุ่นลู่เลี้ยจินูเวจงผู้ปัญญาของนิพพิเวตุกันนักลีเอาลีเดยอเสตติปัญปิติริหุโดยันนุดีปวายันดูกังสวามิตรใจลายวิณิจาวาสิกงตดี